สวัสดีค่ะ สวัสดีคือเก่าเด้อค่ะพี่น้องเด้อ มื้อนี้แม่แตงก็พามาก่นมันแซงคือเก่าแล้วค่ะพี่น้อง ติดตามแม่แตงมาค่ะ ก็มีแต่เครือมันแซงค่ะพี่น้อง เครือมันแซงเด้อค่ะนี่ เดี๋ยวแม่แตงสิถ่ายให้เบิ่งปลา ปลาก็ฮกฮกค่ะพี่น้อง นี่แต่เครือมันแซงเด้อค่ะพี่น้อง เป็นมันต้นใหม่ เครือมันแซงของแท้เลยค่ะพี่น้อง เป็นมันต้นใหม่ ย่างเป็นย่างเลยค่ะพี่น้อง เครือมันแซง เป็นนำกกไม้ค่ะพี่น้อง เครือบักใหญ่ แม่แตงก็สิตามลงมาเหง้ามันคือเก่าแล้วค่ะพี่น้อง ตามเหง้าลงมา ตามเครือลงมาหาขี้ดินคือเก่าค่ะพี่น้อง ย่างลงจากขี้ดิน เพิ่นค่ะพี่น้อง เดี๋ยวแม่แตงสิพาก่นเด้อจ้ะเด้อ ตามแม่แตงก่นคือเก่าละจ้า เดี๋ยวแม่แตงพาก่นจ้า ค่ะ นี่แม่แตงกะถาง แม่แตงถางแล้วแม่แตงกะซาวไปค่ะพี่น้อง แตงกะซาวไปตามเหง้าค่ะพี่น้อง ตามติ่งตามเหง้าค่ะ เดี๋ยวแม่แตงสิพาก่นจ้า ค่ะ แม่แตงก็สิตามติ่งนี่ต่อค่ะพี่น้อง ตามติ่งนี่ลงไปคือเก่าล่ะค่ะพี่น้อง สิหัวใหญ่ส่ำใดเนาะค่ะพี่น้อง มาลุ้นไปนำกันเด้อค่ะเด้อ มีหัวแล้วค่ะพี่น้อง ค่ะ พอดีงามค่ะพี่น้อง ค่ะ ตามต่อติ่งนี่หัวนี่อีกค่ะพี่น้อง ตามต่อค่ะพี่น้อง ตามต่อ ตามต่อ ตามไปเรื่อยๆค่ะพี่น้อง ตามไปเรื่อยๆ เสาะไปเรื่อยๆ นี่ดูค่ะ มันเครือเพิ่น เหง้าเพิ่นค่ะพี่น้อง เหง้าเพิ่นก็อยู่ตรงนี้ เหง้าไม้ค่ะพี่น้อง เป็นเหง้าไม้ ใกล้เหง้าไม้ ค่ะ ก็พอดีงามอยู่ค่ะพี่น้อง เดี๋ยวแม่แตงก็สิตามต่อติ่งนี่เข้าไปอีกค่ะพี่น้อง ตามต่อติ่งนี่เข้าไปอีกจ้า ค่ะ วันนี้ก็ใหญ่อยู่นะคะพี่น้องเนาะ เดี๋ยวตามต่อกับแม่แตงเข้าไปอีกจ้า ตามต่อคือเก่าค่ะพี่น้อง แม่แตงสับติ่งเพิ่นขาดละ นี่ค่ะ บิ่งดูค่ะพี่น้อง หัวมันแซงแม่แตงหัวนี่ เทิงใหญ่เทิงยาวค่ะ งามดีเนาะค่ะพี่น้องเนาะ เดี๋ยวก็ตามต่อไปกับแม่แตงอีกจ้ะ ตามต่อคือเก่าค่ะพี่น้อง ป่า มันมีป่าหญ้าคาค่ะพี่น้อง ฮากหญ้าคาเป็นส่วนๆ อยู่ พอแล้วค่ะพี่น้อง พอแล้วค่ะ ออกจากติ่งนี่แหละค่ะพี่น้อง เดี๋ยวแม่แตงก็สิตามเข้าไป เหลืออยู่หลายๆ ติ่งอยู่จ้า ตามเข้าไปนำกันกับแม่แตงจ้า ต่อค่ะพี่น้อง ต่อ เงาเดียว เป็นเงาค่ะพี่น้อง หัวเพิ่นก็งามดีอยู่เด้อค่ะพี่น้อง หัวมันแซง ป่านี่ ค่ะ แม่แตงก็สิตามติ่งเข้าไปทางในอีกค่ะ ติ่ง เหลืออยู่สองติ่งค่ะพี่น้อง โอ้ค่ะพี่น้อง มันอยู่ใกล้เงาไม้ค่ะ แม่แตงสับเท่านี้เด้อค่ะ หัวนี่ อยู่ใกล้เงาไม้ค่ะ แตงสับเพิ่นแล้วค่ะ นี่ ใกล้เงาไม้ค่ะโพดค่ะพี่น้อง ติดเงาไม้ค่ะโพด มันแม่แตงสับเพิ่นค่ะพี่น้อง สับหมุนอาญะเลยค่ะพี่น้อง เดี๋ยวตามต่อเข้าไปอีกจ้า ตามต่ออีกค่ะพี่น้อง ติ่งนี่ค่ะพี่น้อง ต่อติ่งนี่เข้าไป ค่ะ ก็บ่ใหญ่ปานใดค่ะพี่น้อง เดี๋ยวก็สิตามติ่งนี่เข้าไปอีกค่ะพี่น้อง ตามติ่งนี่เข้าไปอีกจ้ะ ค่ะ มันก็พอดีงามอยู่แล้วค่ะพี่น้องเนาะ ตามต่ออีกค่ะพี่น้อง ตามต่ออีกจ้า ต่อติ่งลงไปค่ะพี่น้อง ก็ได้หัวหนึ่งค่ะพี่น้อง สิค้นอีกค่ะพี่น้อง ยังเหลือติ่งอีกค่ะพี่น้อง ติดตะปูอีกค่ะพี่น้อง อันนี้ก็หัวตัวนี้ค่ะพี่น้อง หัวมันแซงอยู่ข้างบนก็มีหัวมันแซงค่ะพี่น้อง เดี๋ยวก่อนเอาหัวเทิงๆ นี่ก่อนค่ะ ก่อนเอาหัวอยู่เทิงๆ นี่ก่อนค่ะ แล้วก็เอาหัวทางใต้ค่ะ แต่ยังเหลือเด้อค่ะ มันนี่แม่แตงสิตามนะ เงานี่ไปอีกจ้า เข้ามาเพิ่งได้ 30 นาทีเลยล่ะค่ะพี่น้อง ค้นได้หลุมหนึ่ง หมานอยู่เด้อค่ะพี่น้อง เข้ามาเมื่อใดแม่แตงก็หมานคู่มื้อล่ะค่ะพี่น้อง เบิ่งดูหัวนี่สิใหญ่ส่ำใดค่ะพี่น้อง จ้ะ ก็พอดีงามค่ะพี่น้อง เดี๋ยวตามต่อไปนำกับแม่แตงอีกจ้า ตามต่อ ตามต่อค่ะพี่น้อง ตามไปเรื่อยๆ เสาะไปเรื่อยๆ ค่ะ ก็ยังอยู่เด้ค่ะพี่น้อง ยังอยู่ตัวนี้ เดี๋ยวแม่แตงสิพากลนต่อเข้าไปอีกค่ะ ติ่งมันยังมีอยู่จ้า ต้นเหง้าไม้จ้ะพี่น้อง นี่ก็ทอดต้นเหง้าไม้ มันไปถืกหัวกันค่ะพี่น้อง หัวอยู่ใต้เหง้าไม้ บ่ยากค่ะพี่น้อง ใต้เหง้าไม้ค่ะโพด แตงสับเหง้าไม้ค่ะพี่น้อง จุกจุก แม่ก็ไปต้องหัวทางในอีกแล้วค่ะพี่น้อง โอ้ หัวหนึ่งแตกอะเยะเลยค่ะพี่น้อง หัวมันแซงแม่แตง ใต้เหง้าไม้ค่ะโพดค่ะพี่น้อง ตามต่ออีกค่ะพี่น้อง เครือเหง้าเพิ่นค่ะพี่น้อง ยังลงมาคือเก่าค่ะพี่น้อง ตามติ่งนี่ค่ะ ตามเอาติ่งนี่ เอ้า หัวนี่ขึ้นมาแล้วค่ะ อันนี้ก็งามอยู่ค่ะพี่น้อง ตามเอาหัวนี่ค่ะพี่น้อง ยังเข้าไปทางในอีก เดี๋ยวแม่แตงก็สิตามต่อทางในอีกจ้า ตามต่อติ่งนี่เข้าไปอีกค่ะพี่น้อง นี่แต่ติ่งนี่นี่ค่ะพี่น้อง แต่ติ่งเพิ่น อันนี้ก็หัวเก่าค่ะพี่น้อง อันนี้ก็หัวเก่าค่ะพี่น้อง ค่ะ อันนี้หัวใหม่อยู่ค่ะ เดี๋ยวก็สิตามเข้าไปทางในอีกค่ะพี่น้อง มันยังยังอยู่ หัว ค่ะ ยังยังอยู่ค่ะ เดี๋ยวตามต่อเข้าไปกับแม่แตงอีกจ้า ตามต่อค่ะพี่น้อง เครือนี่ค่ะพี่น้อง ติ่งนี่มันขาดค่ะพี่น้อง สิตามติ่งลงไปอีกจ้า นี่ก็สับค่ะพี่น้อง ค่ะ แม่แตงก็เซาได้เหง้ายูคาเหง้านี่แหละค่ะพี่น้อง ป่าก็ฮกฮกค่ะพี่น้อง เดี๋ยวแม่แตงสิไปถางเหง้าไม้ต่อไปค่ะพี่น้อง แม่แตงขอพักคลิปไว้เพียงแค่นี้ก่อนเด้อค่ะเด้อ เจอกันคลิปหน้าค่ะพี่น้อง เบิ่งแม่แตงกลน 30 นาที แม่แตงก็ได้ประมาณ 2 โลอยู่ค่ะพี่น้อง เดี๋ยวแม่แตงขอพักคลิปก่อนจ้า เจอกันคลิปหน้าเด้อค่ะเด้อ อย่าลืมกดติดตามแม่แตงบ้านนาไว้เด้อค่ะเด้อ แม่แตงพามากลนมันแซงค่ะ สวัสดีค่ะ